আমার আজিকার সভার সদস্য সভাপতি গিরক, মহাসভার সভাপতি গিরক, আমার সাহিত্য পরিষদর সভাপতি গিরক, আমার আদিত্য, আমার শ্রদ্ধেয়, সমাজর শ্রদ্ধেয়, আমার শ্রদ্ধেয় না হোক, আস্তা সমাজহানর শ্রদ্ধেয় জীবন কাকা গিরক, তানুর প্রতি ভক্তি শ্রদ্ধা থইয়া এবং উপস্থিত সব গুণীজন হাবিরে মোর ভক্তিঘাত করিয়া, মি সংক্ষেপে বক্তব্য আহান করি, সমিতি অতীত নির্গা, রাস্তা মানে আকাই, ওইগুলো জিনিস আমি মি খানি পারাই নেই, তিনগো পয়েন্টর কথা আলোচনা করতে উসাদে বক্তৃতা করে নাও দৌড়ি, মি যেহান কতদিন যেহান সভাত সমাজর কাম করে যেহান মোর ব্যক্তিগত এক্সপিরিয়েন্স যেহান পেইলু, এহানাত কতগো জিনিস আমার যেতা ডাঙর গিরিগিথানি যেতা মাতিয়া গেছিগা, পয়েন্ট তা না করে। আজি এহান গোকুলানন্দ গীতিস্বামী প্রোগ্রাম করলা, এতা করলা, ওতা করলা। এতা তুমি উপলব্ধি করবে থাকি, তা গোকুলানন্দ গীতিস্বামীয়ে কতগো জিনিসর মধ্যে তা জোর দিয়া গেছেগা তা। 1 নম্বর তা জোর দেছে তা নারী জাতির সম্মান দেনা। 2 নম্বর তা জোর দেছে তা মানে শিক্ষার প্রতি মানুর আগ্রহ কিসাদে অনা। 3 নম্বর জোর দেছে তা সমাজে আগরা ওই বানা পানি। এই তিন চারগো পন্থাত আমি উপলব্ধি করলে গিরিগিথানি কিহান হারপেয়া। এবাকা যেমন এবাকা যেহান আমার সমাজে অস্থিরতাহান দেখা যাচ্ছে। এই অস্থিরতাহানত্ত আমি রক্ষা পেইলে, এবাকা আমি মনে করি যে আমার জাতে কিতাও নেই, কিতাও নেই, উত্তরা নেই। কিন্তু আমার জাতরাং যেতা আছে গিরিগিথানি, আশা করি অন্য জাতরাং নেই। কিন্তু আমার ভুলে আমার আছে, আমি ইউটিলাইজ না করিয়ারহানতে, আমি সবসময় পিছিয়ে থাকা। আমার তারা যেমন সংগঠন করিয়ার, তা করিয়ার, তা করিয়ার, আলোচনা অর নাই, যে ইয়ার নাই। তা করিয়া যে নিয়ম হইয়া আহে। কিন্তু করিয়া তা না করিয়া, আমি যদি আগরা ওই প্রেম করিয়ার, মনে আমি কতিহান কাম করে পারলাম নাই ওহান, এরে গেলগা যেহান 26 তারিখে আমার COBC hearing or আগে কৃষ্ণবস্তি মাঠে মিটিং আহান হইয়া গেলগা, গিরিগিথানি, গিরিগিথানি। এবাকা হাবিতা পাহুরিয়া, কলি পাহুরিয়া, অতীত ইতিহাস পাহুরিয়া, আগরা ওই সম্মান দিয়া, হাবিতি লইয়া, ঠিক সংগঠনর জায়গা সংগঠন থাক কিতাও নেই। YBM থাক, যুব পরিষদও থাক, সাহিত্য সভাও থাক, মহাসভাও থাক, আমার কোনো আপত্তি নেই। কিন্তু যে একটা জাতীয় স্বার্থ করতে হইবে, আগরা ওই সম্মান করানি, আগরা ওই শ্রদ্ধা করানি, হাই কামহান করবো না, ঝাঁপিয়ে ঝাঁপিয়ে করানি, না হয় কামহান করবো না, ঝাঁপিয়ে প্রতিবাদ করানি। ওহানে যে সমাজে ওহান। তাই গিরিগিথানি, মি এহান মনে করি, আমার তার গোকুলানন্দ গীতিস্বামী গিরকে তিনগো পয়েন্ট মাতেছে না। নারী জাতির সম্মান, ওহান করিলে সমাজে আমি এগিয়ে, 2 নম্বরে যে শিক্ষার প্রতি, এবাকা আমার জাতে এহান গিরিগিথানি, আমার তা কিত্তাও নেই। না পলিটিশিয়ান আগো আছি, না হবার বিজনেসম্যান আগো আছি, না হবার জ্ঞানী গুণী আগো আছি। কিন্তু এবাকার দিনে আমার কিতাও গিরিগিথানি, আজিকালি শিক্ষা ব্যবস্থা জোর দিলে, আমি আশা করি বহুত আগবা পারতা নাই। গেলগা বছর, আগের বছর গুয়াহাটি যেহান গীতিস্বামী, ইয়ো মানে গিরিগিথানি, মোর সভাপতির আসন, ইয়ো মানে দিলা হানতে, দোষে গুণে অনুকৃত করিয়া এই মহান ভাষণে বক্তব্য আনতে হইল তা। যাতে আমার জাতে 70 বছর হইল, আজ পর্যন্ত আমি direct IAS, IPS না নিকাললাম। এর প্রতি গিরিগিথানি খানি চিন্তা করি আমি একবার এখানে বলিয়াতে আশা করি আর ভবিষ্যতে আমি যদি সুষ্ঠুভাবে এহান চিন্তাধারা থেকে যদি আগুইয়া নিকালা পারতাম না বুলিয়াতে মোর ভাষণ আনতে লোকে আমি পরে যাবে এই ভাষণ আনতে লোকে কতবার আনে টেবিল আনবে টোটো দাঁড়াতা। ওই গিরক APS, ACS গুণাপি, IPS হলে হারি দাঁড়াতা। সবাইকে কম মিলে গেলে বেশি না। মি যে সভাপতি বসলো, পরে বেশি না যে আমার ACS আহ পেলাম, APS আহ পেলাম। আজ গিরিগিথানি আমি এহান চিন্তা করি দে। এরা আজিকাল ডাঙর সংগঠন, মহাসভা আসো, মিয়ে তারে বা এরা সাহিত্য পরিষদ আসো, জ্ঞানী গুণী আসো, এটার প্রতি আমি আহ্বান আনতে থাকি, আমি কিসাদে করলে আমার সমাজে আগত IAS, IPS নিকালে, গিরিগিথানি এহানর প্রতি এখানে চিন্তা করি, এহানর প্রতি আগ পারলে আশা করি সমাজর ভবিষ্যৎ উন্নতি হইতো। এবং আমি হাবিয়ে লাগালাগি না করিয়া আগরা আগর সমাজর স্বার্থে এবাকা যদি আমি কথা করে দিয়া চলিয়া, আমার তা মঙ্গল অতি উন্নতি হইতই, সমাজে না আর প্ল্যানিং করে গিরিগিথানি, এপেই মোর বক্তব্য হালে করে দিয়ে। গিরিগিথানি, শেষ সময়ে কথা খান মাতানি মনে হইতাই, আমি কৌলিময় নাই, সুখময় হই। মন আমার একই হাবিভাগ আত্মা নুনুইয়া পারে। Thank you. যেতাবার কথা হুনানির মতো। এবাকা সভা লমনির পথে মি মাইকগো আমার আজিকার সভার মাননীয় সভাপতি গিরকরাং চেইকরে দেউরি, গিরকরাং মাইক। সভাহান হবাই আইগেলগা। মূল্যবান বক্তব্য থইলা। তে সবেও ইয়ে মি গিরকরে নামনিলু, মি আহান কথা খানি কই। জীবনে আমার যে প্রবন্ধ যে আমি আছে, আমার জাগরণ পত্রিকাহানর 100 বছর পূর্তি উপলক্ষে আবার ব্যাপার পেইলগা, ঔ উপলক্ষে ঠিক ইয়ে করে, আছে, এহান করতে গিয়া আমি ঔ 100 বছর ধরে আহি, আনতে আর নিউজ না করছিল আমার সেন্ট্রাল কমিটির কার্যকরী সভাপতি মানুষে যে আমি প্রস্তাব আনছিল, ঔহান মি খাল করেছিল। অর্থাৎ ঔহানর যে 100 বছর পূর্তি উপলক্ষে আজকাল আমি করেছি না, কিন্তু প্রবন্ধটা গান ছিল না, ইয়ে আর আহিলা। কিন্তু আমি ঔহানরে পালন করে নিত। আমার 100 বছর পূর্তি উপলক্ষে বিভিন্ন কর্মসূচি ছিল, আমি পালন করলে হবা। আনতে এহান মি আমার সাহিত্য পরিষদর কেন্দ্রীয় কমিটির আমি কর্মকর্তা আছি। আর পরিষদর তো বিষয় যে যদি কোনো সিদ্ধান্ত নিয়া কিতা করে আগে যদি আগুইলে আর হবাই দিলে আমি করুরি, ঔহান আমি এবার পালন করে পারি। আর তো ঔতা বইয়া ঠিক করা যেতে কিসারে কিতা কিতা। লগে, লগে আরেক জিনিস আমি যেটা যেমন ইমে আহান আজি আমি অনুরোধ করতে যেমন যে কোনো যে বিষয় হলো মিটিং আহান হইতে ঔ বিষয় আহানর তঙাল করিয়া আর যেমন ইয়ে আনা না, ঔহানর খানি ইয়ে আনা লাগে। আনতে যেমন আইতই বে। মনে করো, আইতে কথা প্রজেক্ট হতে অনেক কথা ছিল, ও কাটতে বা কথা আনাইতে, ওপেই তো প্রতিবাদ করানি, বা ওয়ান ইয়ে করানি, ওয়ান প্ল্যাটফর্ম আনা হয়। প্ল্যাটফর্ম ঔহান কি আমরা সামনে, যে আছে, সিজিল আছে, ওয়ান ও দেখানি, ইয়ে থইয়া, হাবি টোটাল নুই, ইয়ে থই। কারণ ইয়ে তার না। আনতে এখন আরেক জিনিস আমি জানি না, এর লেরিক যখন বাগান নুকুলেছে, নুকুলে আপাতত ইয়র, কিন্তু খালিপারা ইয়ে করে থাকি তা, আমি প্রায় সমালোচনা যখন, আনতে সমালোচনা তাতে উড়ে, আমি হাবিও মাতলাম, কাম করতারা করে সমালোচনা করতারা। আনতে ভালো সমালোচনা, উপযোগী সমালোচনা কি না? ফেসবুক বালা যেতা পাইলে, ঔহান যদি উপযোগী হয়, তার উপরে তো পজিটিভলি আমি আমার পরিষদর মানু বা মহাসভার মানু আছে, ঔহানর রিপ্লাইও আনতে না, নাইলে ঔহানর উত্তর দেনা করতে। অর্থাৎ ঔহানরে আসামে আহ্বান করি চলিব লাগে, উদার ঔহান মানে বাড়াতে থইয়া চললেই হবা। যে কইছে সাথে মনির সাথে কি করতে না, কারণ তাইলে ইতিহাস যেমন এবাকা ইয়ে মারলো, আমার পুরো দেবতা মারলো, এতা না পাকরিয়া সমালোচনা করতে। ম্যাক্সিমাম কিতাও না পাকরিয়া ইয়ে করতে। আর তাকে বিরুদ্ধে আরো আনা আন্দোলন দেখি না, হবা মানু আগো। আমি না মাতি, নলিনীদা। ওদের টর্চার, বেজানে টর্চার, মাস আর যে করে একটা করিয়া। টর্চার করতে পিছনে, আনাত বলল যে মহাসভায় কিতা করে এটা? মহাসভায় কিহান করে এটা? আজি কিতাও না করেছে, যত ভুল এটা করেছে, কিতা করেছে। আতে এখন দেখুন না, বাক্কা পাঁচ ছয় গুণ রিপিট করলো, ফোনে আর কি। আজি কিতা করে এটা আপনি? ওপে মানে তার ব্যাপারে তার চলতে চাই, ওই মাথা নিয়ে সুযোগ না, যে বাকি কমি রূপে আমি দাদা, আজি দাদাই এরে মনে আছে, সৌয়া টটরা, কিতা বলে রে? এরে যে জাগরণ যে আছে, দাদার যে ইয়ে আনা আছে, এহান মহাসভার অবদান না। দাদাই আজি টটরা পারো রে, হ্যাঁ, মহাসভার অবদান। আর কিতা না করলো, আজি যে মহাসভার ইয়ে করার বা সমালোচনা করিয়া যে কিহান করেছে, করে হবে, ইয়ে যে জাগরণ আনা আছে, এবাকাও মানুষ টটরা পারতা তা মহাসভার অবদান। বুলো আর পিছে তা খালি তাতাই, তাতে আছে তা ওর সাথে। আনতে ও কারণে গেলি খালি, এবাকা আমি আসছে অনুরোধ থান, কম সময় নকরি। এবাকা যেমন আমার তা এসে যে কপাস পাশে গো, যে চিরজীবন থাইতো এসাদে আমি আশা করি না। কারণ এগোর বিরুদ্ধে টর্চার করা আছি, আমার বিরুদ্ধে এটা ইয়ে তারা এগোর বিরুদ্ধে, ঠিক আছে, এরে সেশন আমরা আগে আগে সেশন না হই। অবজেকশন হইয়া বিভিন্ন কারণে ওটা কোনো যৌক্তিক অবজেকশন না করে, যেটা যুক্তি নেই, ওর সাথে ইয়ে হলো করিয়া, মানে, ও ইয়া, সেশন আমার নষ্ট হয়। ঠিক সাথে এমারেও আবো সাথে লেডিস আছে, বিভিন্ন অবজেকশন করেছে গা, কিতাব করেছে গা। ও কারণে আমার তা যে, যতদিন আমার কোনো সাথে আমার হাতে থাইতই। তো যাতে আমি আমার প্রয়োজন যেহানি জিনিস আমি করে পারি, মানে আমি বিশেষভাবে যেমন আমার ঠার এহান, এবাকাও আমি সামাজিকীকরণ করার পারেছি। অর্থাৎ আমার সংস্কৃতির লগে সবসময় এলার যেটা আছে, ওটা এবাকাও আমি আমার ঠারতে পারিয়ার, এহান আমার হাবিত্ত ডাঙর এবাকার আমার অতি প্রয়োজন ইয়েহান, আর লাস্টের বিষয়হান। যেবাকা বাহিরে যাবার নাচাহানর, উবানোর এলাহান, যেবাকা আমার ঠারলো দিতারা হয়েছে আমার গৌরব আহান আহে। কিন্তু ওহান আরেক ঠার আলো যা ব্রজবুলি বুলি বাংলা বুলি যেটা হলো, দিলে আমার ঠার বাদে আরেক আলো দিলে, ওপে দিয়া লাজ পেয়ার হুনিয়ার কিতা তাই বলে। ও কারণে আমি আমার তার সামাজিকীকরণ করানি আগো ডাঙর আমার এবাকার ফান্ডে উঠাইতে, ও আলো এরা আমার যেটা সজ্জাকে আমার ঠারলো যেটা করেছি, যেমন বাসুদেব আছে, তার উপরে বছর আগে ইয়ে করে, তার লেখকগুলো। কারণ এটা কালেকশন করার লিগা ওরে যে বাংলাদেশ চন্দ্র, পেরাং নাম করে সালপা গো। ওপর যেটা যে পড়ুয়া আছে, তার লগে যোগাযোগ করিয়া, তার যোগাযোগ, তার ইয়ে করিয়া, আর সেনারও পজাতে আছে, ওটা লিয়া, ওটা আমার ওরে, গৌরগোপাল, সে জায়গা ওখান থেকে যাতে কিসাদে করে আমার সালপা তারাং ফকরিয়া, বা নোয়া সালপা হিতারা তাই, সে জায়গা তালো, যাতে আগুয়ানি, বা রাখো, কবি লেখা করো, বেবি, ইয়ে করে তাই, যেমন আরতি রেলা, এটাও এবাকাও আমরা বাংলালো চলে, আনতে এটাও কিতাব করি, যেমন কাঙর রেলা, প্রভাস কাজী ইয়ে করিয়া, এবং নিলসে, এমন পারে, আন প্রচার হই, যে বেই গেলে, হুনিয়ার বেই, মনে হান নুঙেই লাগে, মনে হান গৌরব আহান আহে। এছাড়া ওরা যেমন আন প্রচলিত আছে, ওহালো আমারতা এসাদে করে রাখতে বিশেষভাবে সংস্কৃতি পরিষদে ও সজ্জাকে তো আনিয়া, বিশেষ হিসাবে কতগো লোক যেটা এবার আমার ঠারলো কর্তা দয় কর্তারা কতগো প্রস্তুত করিয়া, এটাও আমরা কুমেই আহান, লয়া লয়া কুমেই করলে, আমার ঠারলো যেমন আগে আমার এই গীতিস্বামীর উৎসব পালন হতো, ইংরেজি পালকে, হাবি এর হিসাবে পালন করে, ব্রজ পচা যা, গদয় যা, বা এসাদে করিয়া যদি আমি খালি আগুয়া পারিয়ার, যদি কুমেই কথা যদি করে পারিয়ার, ওয়া দিলে বোধহয় আমি এহানরে আগেও আমি মানে জনপ্রিয় করে পারতাম, এবার বলে আমি ধরি, ও দিক দিয়া ভালো সংস্কৃতি পরিষদ ওহান আগুয়ানি, বারো এহানর মানে মুখপাত্র আমার তো মহাসভা আমি থায়া কামে দাদা আগুয়ানি, পাকাতে আমার দাদি ও অনেক প্রয়োজন পড়ছে। ও কারণে যে আমার সজ্জা করি ও পিটাঙায়, ওটা দিলে, ওটা নাইলে, এমনি আমি ছাপি করে ছাপা না হয়, পয়সা আনি থাইলে আমি ওয়ারি যদি ওমা করে ছাপি, আমি যদি জায়গায় জায়গায় দিয়া, আমি সামাজিক করে পারি, তাইলে যে আমার তাই আমার উপকৃত জানাই। এটা ছাড়াও আমার বিভিন্ন সাহিত্য প্রতিযোগিতায় গবেষণা, লেরিক কিতা কিতি লেখিয়া হাবিও যাতে পান্ডাক করলে যেগো যেগো পার্টির হিসাবে গবেষণামূলক। কারণ ও যেটা ডাঙর ডাঙর লেরিক তা এমনি ব্যক্তিগতভাবে আমার ক্ষমতা নেই, তৈরি করো না, তারা চালা করো না, তা নাই। এ ফান্ডে থাকলে যাতে আমি উসাদে ধরনের যাতে কাম তা করে পারিয়ার। খালি হাবি সাহিত্যিক আজি যে আজি হাবিহান আই আছি। আয়া যে মানে কলা না, আমি ধন্যবাদ জানিয়ে আমার আজিকার আমার লেরিক ফংকরানির যে অনুষ্ঠান আছে, এহানাত আমি বার্তন জানাইছিলাম বিশিষ্ট অতিথি, সাহিত্যিক, হাবিরে ধন্যবাদ জ্ঞাপন করিয়ার নিজর বহুমূল্য সময় খরচ করে আইলো আজিকার সাহিত্যর আসরে তুলে দেছি আর গবলে ইয়াম্পা থাকাত। আমার গদয় ওঝার যে সৃষ্টির যে গত গেলগা 2024-25 মারিত লেরিক উহান ছাপানির কথা আছিল, কিন্তু করপেকর পুলকরানির অসুবিধায় করে নোয়ারেছিলাম, কিন্তু আজি গদয় ওঝার পুতক শ্রদ্ধেয় দাদাগিরকে নিয়া আছে। এহান আমি সাহিত্য পরিষদে আজি গ্রহণ করিয়ার মোঙর 2025-26 বছরর অর্থ বছরে লেরিক এহান আমি ছাপানির কা বুলে প্রস্তাব করছি। এসাদে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে হুদ্দা ইশালপার দিক না হয়, বিভিন্ন দিক যেটা নাকি আমার সাহিত্য বা আমি চিন্তা করে থ পারিয়ার, ও দিক উতা সাহিত্য পরিষদে পুল করিয়া, খম করিয়া, তুলিয়া ধরানি উদ্দেশ্য হয়। এই উদ্দেশ্য আমি মনে হয় সাহিত্য পরিষদে কাম করিয়া যারগা। ভুল থায়াও না, ভুলতে হইতই। কাম করিয়া আনতে ভুল স্বাভাবিক থাইতই। ওভার আমার জ্ঞানী গুণী আমার যেতা হারপেয়ার তানু যাতে ভুল করতারা আমারে না ধমকিয়া আমার পরামর্শ হিসাবে দিয়া আমার পথ বলে চুম করে দিলাম ইয়া পাহাড় ওই থানায় আমি হওয়ার পথে দে আগুয়ে এই থানায় গুরুজন এহানি কামনা করিয়ার লগে আর মি ঢিলনাও করুরি, আমার আজিকার সভার সভাপতি গিরকরাং করপেক্ষান দাদার আমি অনুরোধ করুরি। বাসক শয্যা বারো নীতির পারেং। সময়র অভাবে দাদা গিরকরে মাইক নাদলাং, আমার কাছে ক্ষমা চেয়ার। হানতে এহান আমার ইশালপার যে আমার রসকীর্তনর দিকে ইয়াম্পা হেল্পফুল, ইয়াম পাংকরতই এই জিনিস এহান। এহান আমি সাহিত্য পরিষদেত্ত ছাপিয়া নিকালতাঙাই। লমইতেগা গুয়াহাটিত্ত আহেছে আমার রবিদা, আমার হারৌর কথা, দাদারাংত না হুনলাং, দাদাই না করলা, হানতে মনাতে ছিলাং। লগে আমার সাংবাদিক বন্ধুবর্গ, আমার বেইবুনিয়া আছি, আমার গোপাল দাস দা আছি, মুদা আছি, তানুরেও ধন্যবাদ। আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা কেন্দ্রীয় কমিটি, রাজ্যিক কমিটি, সংস্কৃতি পরিষদর আমার উপদেষ্টা রবিদা আছে, আমার সাহিত্য পরিষদ অসম রাজ্যিক কমিটির বিভিন্ন পদাধিকারী, লগে আমার সুদূর পাথারকান্দি মাটিত্ত গাড়ি ভাড়া খরচ করে আহেছে আমার কাকা গিরক, গিরকর হমা ভক্তি, লগে আমার বন্ধুবর্গ সন্তোষ, তা থৌতাল দিয়া আজকার এই অনুষ্ঠানে করানি লেপি জিনিস আহান সংযোজন করানি মনাউরি হাইহা। লেরিক আটহান উন্মোচন করানি আনুষ্ঠানিক ডাঙর কুমেয়ানা গায়ে করলে ইয়াম্পা হবা আছিল এহান আমিও স্বীকার করিয়ার। কিন্তু সময়র অভাবে বিভিন্ন দিক চিন্তা করে এহানরে স্থগিত থবেলাংতা। কিন্তু মুঙেদে যে লেরিক আহের, আশা করিয়ার ঔবাকা আগেত্ত করি হাব্বির লগে যোগাযোগ করিয়া হবা কুমেয়া করে আমার সাহিত্যিক, বিশিষ্ট সমাজর মানু, যুব প্রজন্মরে তিল করিয়া আমি আহান করতাঙাই বুলে আমি কথা দিয়ার। এহান নেক্সট আমার এক্সিকিউটিভ মিটিং এহান প্রস্তাব নিতাঙাইগা, এসাদে অনুষ্ঠান আহান আমি নিয়া নিতাঙাইগা। মুঙেদে আমার যে 25-26 বছরর যে অর্থ ভান্ডারর যে পয়সা, ঔতা এবাকা স্যাংশন অনার পথে। আমি ইউটিলাইজেশন গত বছরতা দিলাং, নুৱা ফান্ড রিলিজর কাবুলে file already move অয়া লমইল, দুই এক দিনে হয়তো পয়সা ঔতা স্যাংশন অয়া আইতই। তারপরে আমি পরবর্তী পরিকল্পনা আগবাড়তাঙাই। আজিকার কা গুরুজনরাং হমা ভক্তি, মোর বন্ধুবর্গ, মোর সমবয়সীরে বানা নুংশি, খুল্লাখুল্লিরে বানা নুংশি জানিয়া। আমি সুজিতরে ইয়াম্পা ধন্যবাদ। অ্যাকচুয়ালি, সৌগ ইয়াম্পা উৎসাহী এবং কাম করানির মতো মানসিকতা সবসময় তা মনাত থর। ঔহানে তাহারে ভুল করে। কারণ ইয়াম মনা একই নয়া করে ভুল করে, ঔহানে আমি তারে সংশোধন করে দিয়া। আজি তারে মাতুরিতা, সুজিত, আমি বেক করে আনতে দিয়ে আসি যে ধরুতে উঠানি হিনপান। ঔহান তারে কে মাতুরি, কিয়া না উঠরতা? তি না করলে কুংগই করতাই? এরে কথাতা হুনেও যে হারৌ অয়া যে কাম করের, এহানেই বিশেষ কাম করে পারতে পারো, প্রমাণ আহান দেনা। তারে ইয়াম্পা থাকাত। মিয়ার বিশেষ আমার আগেকার আমার প্রাক্তন সাধারণ সম্পাদক মোর শ্রদ্ধার শিবেন্দ্ররাংত মি ইয়াম্পা হিকিলতাও আছে। দায়িত্ব নিলুয়া, কিন্তু দায়িত্ব নিয়া আমি দায়িত্ব আনলে উত্তম যে নিয়া পারেছু কিনা মোরতাও সন্দেহ আছে। মি দাদারাংত ওরা সবসময় যোগাযোগ করে। আজিকার সভাত মাতুরি, দাদা আমি আইতো, মোরে পথগ দেহেইস, দাদাই অন্তত পক্ষে সুদীর্ঘ সময় আহান তি সাহিত্য পরিষদে লেম্পালান দিয়া হতো। আমি আজিকার সভাত মি অনুরোধ করুরি। লগে আমার সভার আজিকার হাব্বিরে বারো নুৱাকো বানা নুংশি হমা ভক্তি জানিয়া, আজিকার আমার আজিকার লেরিক হংকরানির সভাহান লমইল, এহান আনুষ্ঠানিকভাবে সভাপতি ঘোষণা করানির পিছেদে ধন্যবাদ আকারে আমি হাব্বিরে ঘোষণা করে দিলু। ধন্যবাদ হাব্বিরে।